자, 아니 오늘 어떻게 우리 너무 오늘 봄인가요? 약간 커플룩이 아닌 커플룩. 아니 서로 커플이 따로 있지만. 네. 네. 아니 반갑습니다 여러분. 아이팜 식구분들 진짜 오랜만에 이 네. 투샷을 함께 찍게 됐어요. 이게 먼저 올라가나요? 이거를 저번 거 편집됐나요? 저번 거를 자를 수밖에 없어요. 네네네. 저번 거가 저희가 둘 다 몰골이 너무 또요? 준비되지 않은 상태에서 하다 보니까 괜찮다 그러네. 그래도 이게 아무리 유튜브라 그래도 알겠습니다. 저기 엄마들이 보는 거고 네, 하니까 네. 놀라실 수 있을 것 같아요. 아니 내 거 뭐 이상한 거 다 올려놓고 뭐 자기 나오는 거 되게 신경 쓴다. PD의 저 뭐 묵은 훔치는 거 이런 거. PD의 권한입니다. 네 알겠습니다. 아니 최근에 반가워요. 굉장히 핫하시던데요. 그 원초적 본능에 대해서 설명해 주시고. 네네. 저는 이제 다 포기했습니다. PD님이 이리 굴리면 굴러가고 저리 굴리면 굴러가고. 네, 이런 자세가 너무 좋은 것 같아요. 네. 이게 그 프로 방송인의 자세. 네. 뭔가 난 이건 싫어 하기에는 그러면 그리고 유튜브잖아요. 근데 유튜브는 좀 잔재미가 있어야지. 너무 네. 이렇게 바르게 또 가면은 또 유튜브 맛이 떨어지니까. 근데 MBC 아니니까. 근데 저거잖아요. 진짜 거의 그냥 이렇게 꾸며낸 게 아니라 그냥 일상이시잖아요. 맞아. 또 그렇게 하시는 거예요. 네네네. 그러니까 저희도 편해요. 저도 이제 폴리를 오래 알았는데 네. 봤을 때 뭐 그냥 평소에 있으셨던 일이고 뭐 그러다 보니까 좋습니다. 아니, 그러니까 촬영을 다시 한 이유는 저희가 뭐 여태까지 제품 리뷰도 많이 하고 했지만 본격적으로 우리가 그 육아를 하시는 분들에게 좀 미약하게나마 도움을 주고자 좀 정말 뭐 어머니들이 네. 팁을 주는 것도 많은데 제품을 파는 판매자로서 뭔가 팁을 주는 것도 네. 굉장히 또 정확하지 않을까. 저는 개발자이자 또 전 어머니이자 지금도 어머니구나. 유아를 길러본 어머니이자 이병분의 신부 아니죠? 아니 지금 너무 사랑하고 잘 있습니다. 네. 그러자 또 이거를 또 써본 사람이고 뭐 여러 가지기 때문에 저는 미미하지 않게 되게 크게 도움을 드릴 수 있는 사람입니다. 왜냐면 이거 개발할 때 진짜 후기 정말 많이 보고요. 진짜 연구 많이 해서 만들거든요. 그래서 정말 어떤 사람보다 잘 알 수 있다고 저는 자부할 수 있습니다. 맞아. 그리고 저희 아이팜 같은 경우는 사실 이런 마음은 좀 그런데, 그러니까 폴리의 자녀를 통해서 임상실험을 통해서 네. 나오게 된 제품들이 굉장히 많아요. 네. 그만큼 정말 이게 아이한테 안전한지 또 아이가 사용하기에 규격이 맞는지 그런 부분에 대해서 정말 고민을 많이 하고 맞아요. 또 그 하실 말이 있잖아요. 그러니까 지금 시점에서 네. 이런 유아용품 회사라는 게 살아남은 회사들의 특징이랑 네. 또 저희 아이팜만의 또 강점이 있잖아요. 진짜 이거는 되게 제가 굉장히 자부하는 건데요. 요즘 세상에 그러니까 국내 유아 브랜드들이 굉장히 많은데 직접 제조한다기보다는 굉장히 유명한 수입 물건을 가지고 들어와서 판매하는 유명 회사들은 되게 많아요. 아니면은 되게 소소하게 한두 개씩 한 카테고리씩 이렇게 만들어서 키워가시는 분들이 있고요. 아니면은 대부분은 중국에서 그냥 수입해 들어오거나 아니면 아까 말했듯이 유럽이나 미국의 유명 브랜드를 가지고 사서 하는 분인데, 저희처럼 되게 큰 회사고 되게 잘 만들고 되게 센스 있고 트렌드를 앞서 가는데도 불구하고 저희가 직접 굉장히 많은 카테고리를 직접 연구하고 개발하고 만들어서 생산해서 직접 판매까지 하는 회사는 국내 유일, 아마 제가 볼 때는 꽤 유일한 회사. 네, 어디 뭐 아시아권 전 세계에서도 좀 좀 유일하다? 굉장히 자부할 수 있는 회사입니다. 그 말이 생각나네요. 예전에 데프콘 씨, 가수 데프콘 씨 있잖아요. 네네네. 래퍼 데프콘 씨가 네. 그 라디오스타 나와가지고 한 말이 있는데, 자기가 지금 10년 넘게 가수 이제 래퍼 생활을 했는데 그 자기가 그래도 여태까지 지금 이 바닥에서 살아남을 수 있었다는 거는 다 경쟁력이 있었고 자기만의 그런 다른 래퍼들과 비교했을 때 매력이 있었기 때문에 결국에는 맞아요. 살아남을 수 있었던 거다. 맞아요. 이 세계가 얼마나 잔인한 줄 아냐 하는데. 맞아요. 전쟁통이죠. 뭐 그냥 경제, 그냥 물건을 이렇게 사고 파는 유통 자체 전체가 전쟁인데 네. 그 가운데서도 유아 쪽은 정말 저는 항상 이게 미안하지만 저희 직원들한테 전쟁통이다. 맞아. 안에서 힘을 합쳐야지 밖에 나가서 싸울 수 있다. 이건 정말 장난이 아니다. 맞아요. 막 이런 말을 실제적으로
저희가 부드럽게 아름답게 메이킹해서 팔지만 안에서는 진짜 맞아. 싸우고 있다는 거. 그리고 네. 그 어느 트렌드, 아까 그 어느 카테고리보다 거의 패션만큼 트렌드에 정말 민감한지 저는 몰랐어요. 그러니까 사실 유아용품이라고 했을 네. 때는 되게 그냥 뭐 기본적인 용품들만 있는 줄 알았는데 아이팜에 들어가고 나서부터는 이 전쟁이라는 카테고리, 이 전쟁이라는 개념으로 봤을 때 와, 이거 색 좀만 예를 들어서 그때는 정말 저희한테는 잘 나가는 제품이었는데 이게 색이 금방 트렌드가 변했어 아니면 디자인이 변했어 하면은 그냥 내면 받더라고요 아예. 근데 사실 이거는 제가 조금 자랑을 해도 될까요? 네네. 자랑인지 아닌지 모르겠는데 사실 이 전쟁을 시발하는 사람이 저예요. 여기 시발이라는 단어가 좀 들어가서 그렇지만 폴틀러. 시작한 사람이 폴틀러인가요? 폴틀러? 네, 저희가 맞아요. 왜냐면 예전에는 아기 용품에 대해서 트렌드를 거의 그냥 쫓지 않았어요. 그냥 일상적인 그냥 있는 컬러로 만들거나 아니면은 그냥 매년 똑같았어요. 별로 그런 게 없었어요. 근데 저는 솔직히 집안의 인테리어나 이런 거에 사람들이 되게 관심 있고 붐이 일어나는 걸 보면서 엄마들이 그쪽에 관심이 있어서 하는 걸 보고서 아기 장난감도 좀 엄마 분위기나 엄마 느낌에 맞춰가고 집안 인테리어에 좀 묻어 들어가고 어울렸으면 좋겠다라는 생각을 해서 스타트를 걸어서 저희 아이팜이 처음에는 되게 완전 독주를 했었죠. 그래서 완전히 혼자 독주를 하다가 나중에는 이제 주변에 분들이 눈치를 채고 따라오기 시작했습니다. 근데 저희는 또 그들을 제쳐야 되니까 또 뉴 트렌드 해서 만들어 나가면서 지금까지 전쟁이 이제 피 터지게 싸우고 있는데 사실 그 스타트를 건 게 저였기 때문에 제가 지금 솔직히 아이팜이 여기서 살아남은 분도 있고 제가 이 늦은 나이에도 지금 오랫동안 아이팜에 살아남은 이유기도 합니다. 이게 그러니까 원래는 그래서 그 전쟁터에서 약간 나를 따르라 진두지휘 하셨는데 네네. 요즘은 뭐 언택트 시즌인지 몰라도 그냥 채팅으로만 그냥 따라오세요라고만 하더라고요. 제가 네. 요즘에는 약간 뒷방에 있습니다. 네. 네, 그래서 오늘 그만큼 유아용품 카테고리가 정말 유행에 민감하고 정말 전쟁통인데 그 전쟁통에서도 저희 회사 제품은 여러 가지가 있는데 정말 세월이 지나도 그 전쟁통에서도 항상 선두를 달리고 있는 제품군이 몇 가지가 있는데 그 중에서도 보이시죠? 탑 오브 탑. 정말 자랑스럽게 아이팜 하면 딱 생각나는 뭐 한 3가지 정도 안에 네. 무조건 들어가는 네. 저는 3가지 이렇게 뽑을 수 있을 거예요. 미끄럼틀, 베이비룸, 변기. 근데 디딤 때도 뽑고 싶다. 너무 꼽을 게 많다. 근데 어쨌든 네. 이렇게 전쟁을 일으키고 계십니다. 전쟁, 네, 근데 정말 아이팜 변기 하면은 네. 안 거쳐간 애들이 없을 정도로 저희가 자부할 수 있는 네. 그렇게 유명한 제품입니다. 그러니까 저희가 오늘은 제품을 말하려고 하는 게 아니라 네. 그러면 이 제품이 유명한 이유가 있을 거 아니에요. 네. 그러니까 어떻게 보면은 변기라는 거는 실생활에 있어가지고 네. 어른이나 애들이나 정말 필요하다는 소리인데 네. 자, 제가 묻고 싶은 거는 육아를 하는 데 있어서 배변 훈련이라는 거에 대한 중요도 네. 그거를 간단하게 조금 본인의 경험담으로 인해서 좀 설명을 해주셨으면 좋겠어요. 제가 경제적인 이유가 본인의 경험담이라서 자꾸 제 어린 시절을 생각하게 되는데 그게 아니죠. 혹시 요강 말고 요강 막 이런 거 말고 아니, 저기 가끔 기억력이 뛰어난 사람들은 그 기억을 하던데 혹시 본인 어렸을 때 배변 훈련 기억나요? 전혀 안 나요. 저도 몇 가지는 기억나는데 배변 훈련은 아예 기억이 안 나요. 전혀 안 나요. 진짜. 네, 근데 제가 엄마로서 배변 그러니까. 훈련은 정말 강렬하게 갖고 있죠. 왜냐면 정말 초반에 배변 이거 기저귀를 떼는 날을 되게 고심해서 기다려요. 2가지 이유가 있는데요. 일단 첫 번째 이유는요. 계속 갈아줘야 되는 힘듦이 있어요. 왜냐면은 번거로움. 예, 너무 번거롭죠. 그러니까 뭐 잠을 못 자요. 왜냐면 2시간마다 갈아줘야 되고 나중에는 조금 뭐 3시간마다 좀 시간이 늦춰지긴 하고 그래서 기저귀가 아무리 비싸도 가장 프리미엄 기저귀를 사는 이유가 아이들이 살이 일단은 그 덧나지 말아야 되고 그다음에 좀 비싼 기저귀가 오래 버텨요. 아 비싼 그래서, 비싼 네, 그래서 돈값을 한다. 네, 원래는 한두 번 살 때 갈아줘야 되는데 거의 이게 돌덩이가 돼서 무거워질 때까지 그래도 피부가 괜찮고 이게 많이 품는 기저귀가 있어요. 그러면은 그거를 사게 되는 이유가 너무 갈아주는 게 정말 그쵸. 생각을 해보세요. 몇 년 동안 계속 갈아줘야 돼요. 그것도 진짜 전쟁이죠. 네네. 그래서 그거가 일단은 그렇고 일단 기저귀 값이 굉장히 비싼데 하루에 뭐 똥dum을 많이 싸니까 그나마 저희 아들은 효자인지 뭔지 모르겠는데
대변은 그렇게 많이 왔어요. 근데 대변도 매일 싸는 애들은 진짜 엄마가 너무너무 힘들거든요. 네, 저희 애는 그 정도는 아닌데 어쨌든 소변 때문에 계속 갈아줘야 된다. 근데 가격이 너무 비싸다. 그러니까 이제 배변을 이거 언제 도대체 이 기저귀를 떼나 이제 기다리는데 이제 어린이집을 안 보내고 집에서 하시는 분들은 훨씬 더 많이 궁금하면서 아마 맘카페나 주변 엄마한테 많이 물어볼 거예요. 네. 근데 어린이집을 저는 일찍부터 다녔기 때문에 워킹맘이기도 하고 좀 저는 사회성을 좀 길러주고 싶었어요, 아이한테. 그리고 아이가 좀 잘 적응했고 좋은 선생님들을 만났고 선생님 감사합니다. 근데 그 이제 딱 그 한 20개월 정도 됐나? 어린이집에서 연락이 왔어요. 아이를 이제 기저귀를 채워 보내지 마시고 기저귀를 가방에 넣어서 보내주세요. 라는 연락이 와요. 걱정되죠. 그게 가능할까? 근데 이제 낮잠을 자잖아요. 그러니까 낮잠 잘 때만 채우시고 보통 때는 이제 오줌이 매려오면 말해. 그래서 어린이집에서 훈련을 시켜주셨어요. 되게 좋은 어린이집이네요. 네, 그래서 저는 좀 쉽게 갔어요. 그리고 어린이집에서 말씀하시기로는 아이가 너무 빨리 하루 만에 아이가 훈련을 해버렸어요. 좀 이렇게 좀 사회성도 좋은 아이고, 그래요? 좀 똑똑하다고 하면서 얘는 그냥 하루 만에 진짜 거의 그냥 바로 해가지고 그냥 뭐 바지에 싸는 거 여벌옷도 보내거든요. 처음에 여벌옷을 한 번도 사용하지 않고 그냥 무사히 통과. 근데 어쨌든 제가 말씀드리고 싶은 거는 보통 18개월부터 시작해서 보통 30개월 내에 보통 배변 훈련을 이제 하게 돼요. 저 질문에 너무 긴데다 그랬나요? 아니요. 그러니까 정리를 해보면은 그러니까 배변 훈련이 필요한 엄마로서의 배변 훈련이 필요한 이유는 네. 뭐 아이가 사회성을 기르고 이런 거는 정말 뭐 어디 구글 찾아보면 너무 뻔한 대답이고 현실적으로 봤을 때는 번거로운 거, 그러니까 네. 육체적으로 힘든 거와 너무 힘들고 그리고 경제적인 거. 예, 맞아요. 기저귀값 무시 못하죠, 정말. 네. 그렇기 때문에 요거 하나 있으면은 이제 네. 그걸로 해결되는 거. 그리고 아이가 스스로 좀 느끼는 거는 일단 안 차보셨죠, 기저귀. 아직 안 차실 나이죠. 네. 왜냐면은 어른 되면도 막 선전하더라고요. 선전이란다. 광고하더라고요. 저도 그거는 아직인데요. 그런 거 차시는 분도 있으신 것 같은데 어쨌든 여자들은 뭐 얼마다 이렇게 차는 경우도 있고 그다음에 임신한 다음에도 또 피가 많이 나기 때문에 그러니까 출산한 다음에도 좀 그럴 수 있죠. 했는데 진짜 굉장히 불쾌합니다. 솔직히 느낌이. 그럼 그렇죠. 아이도 똑같이 그거를 느낄 테고 중요한 거는 이게 좀 크잖아요. 그러니까 아이 걸음걸이가 우리가 그냥 옷 입었을 때는 그냥 이렇게 걷거나 막 뛸 수 있는데 기저귀를 차고 있으면 아이 걸음걸이 아무래도 뒤뚱뒤뚱하거나 다리가 사이가 좀 벌어질 수밖에 없어요. 그래서 기저귀를 가는 시기는 아이가 뛰는 시기랑 딱 맞아 떨어져요. 그래서 24개월 기준으로 전후가 되는 거예요. 네. 그렇게 세 가지 이유입니다. 아니 그러면은 사실 배변 훈련이라는 게 되게 어떻게 보면 고도의 뭔가 이렇게 정말 아이의 성장에 따라서 정말 필연적으로 할 수밖에 없는 건데 무조건 해야죠. 아까 말씀하셨는데 보통 보니까 만 24개월에 배변 훈련을 완벽하게 하는 애가 통계적으로 봤을 때 한 26% 정도 되고 그거밖에 안 돼요? 네네 놀라셨죠. 생각보다 그리고 30개월 정도 됐을 때 85%. 그리고 36개월 그러니까 생후 한 3년 정도 돼야지 98%의 확률로 대소변을 가리게 된다고 해요. 그럼 만약에 제가 질문하고 싶은 게 이런 댓글들이나 이런 게 달렸던 기억이 나는데 그러니까 지금 예를 들어서 36개월 됐는데 98%면은 다른 2%는 못 한다는 거잖아요. 못할 수도 있죠. 그랬을 때 그런 상황에 있을 때 내가 부모라면은 어떤 식으로 대처를 해야 되는지 제가 그렇게 경험을 안 해봐서 대처 능력은 모르겠지만 제가 배우기로는 저희 엄마들은 매일매일 배우거든요. 아이가 매일매일 달라지기 때문에. 근데 성인은 이제 문 PD님 같은 경우에는 다 컸잖아요. 그럼에도 불구하고 저희가 한 5년, 10년 터울로 자라면서 저희도 성장하고 뭔가를 배우죠. 그럼요. 네. 근데 아이들은 그 성인이 한 30년 거를 거의 한 1년, 2년 단위로 엄청나게 그렇게 발전한다고 보시면 돼요. 저희가 태어나서 밥 먹고 화장실 가고 옷 입고 사람하고 대화하고 이거를 아주 짧은 기간에 배우기 때문에 엄마들은 정말 매일 애가 바뀌는 걸 보거든요. 네, 그래서 어쨌든 그렇게 배우는데
잠깐 아까 질문 뭐였죠? 그러니까 이 아이들이 배변 훈련이 늦춰졌을 때. 늦춰졌을 때. 네. 그러니까 저희도 배웠는데 뭐라고 하면 늦더라도 이거를 구박을 하거나 이걸 못한 거를 왜 너 못해? 빨리 해야지라고 하면 아이가 스트레스를 받아서 더 늦는다고 해서 충분히 기다려주고 괜찮아라고 얘기를 해주고 이렇게 소통해서 그러니까 느낌이 오면 말해 이걸 이제 여러 번 연습을 해야 되죠. 그리고 제가 볼 때 이 통계는 아마 밤잠까지 맞아요. 걸린 네, 것 같아요. 맞아요. 왜냐하면 네네. 낮에는 다 돼요. 근데 밤에는 긴 잠을 자잖아요. 네, 그래서 맞아요. 배변 훈련이 보통은 낮에는 평상시 옷을 입고 낮잠을 잘 때 잠깐 차거나 그리고 밤에는 무조건 차요. 그러면은 하더라고요. 제가 볼 네. 때 36개월 맞는 것 같아요. 그러면은 처음에는 이제 좀 오래 차요. 근데 어느 순간 그럼 밤에도 한번 안 채워보세요. 그리고 어린이집에서 이제 낮잠 잘 때 안 채워볼게요. 이런 시간이 와요. 그러면 밤에 자다가 실수를 해요. 그래서 그 방수 패드를 깔아요. 이제 기저귀가 없는 상태에서 밤에 이렇게 할 수가 있으니까. 네, 그러면은 몇 번 빨기도 하고 사실 최근에도 몇 번 실수한 적이 있어요. 왜냐면 낮에 너무 피곤하거나 그러면은 보통 이제 오줌 예련 밤에 깨서 가야 되는데 그거를 이제 너무 피곤해서 그냥 자버리는 경우죠. 실수할 수 있죠. 네, 그래서 성인도 실수하잖아요. 성인 때도 막 그냥 오늘은 실수한 얘기 안 할 거예요. 근데 어쨌든 그래서 그럼 애가 엄청 고민을 하는 거예요. 그리고 밤에 잠자기 전에 어떡하지? 엄마 나 어떡하지? 나 지금 몇 번 주기로 썼지? 막 이렇게 고민을 하는 거죠. 야 걱정할 필요 없어. 그날 네가 너무 피곤해서 그랬던 네네네. 거야. 네네. 그리고 싸도 돼. 엄마가 빨면 돼. 너무 걱정하지 말고 차. 근데 그 이후로 아무 일도 없었어요. 그래서 되게 안심시켜주고 넌 할 수 있고 그런 일이 있어도 너는 잘못한 게 아니다. 이거를 이제 좀 그러니까 응원을 해주고 독려를 해준 게 그쵸. 중요하네요. 네. 그러니까 처음에 진짜 그게 되게 중요한 것 같아요. 저 아는 지인도 되게 안타까운 얘기를 하자면은 고3 친구거든요. 근데 얘가 이제 수능을 봤는데 수능을 못 봐서 어쨌든 재수를 하게 되고 재수를 하게 되는 상황인데 그럼 재수 학원을 다녀야 되잖아요. 근데 재수 학원을 못 간대요. 그래서 왜 그러니 하니까 자기 집이 아니면 화장실을 못 쓴대요. 대변. 그러니까 어떤 일이든 소변도요? 네, 아예 화장실을 자기 집 화장실이 아니면은 소변이나 이런 거를 일을 못 보는 상황이래요. 그래서 그거는 사실 어떻게 보면은 제일 중요한 거는 뭐 이유야 여러 가지 있겠지만 트라우마가 있겠지만 그건 처음 들었어. 처음 시작할 때 네. 굉장히 높은 확률로 뭔가 이렇게 독려를 받지 못했다거나 그럴 수도 있고 어쨌든 여러 가지 요인이 있겠지만 특히 이 배변 활동이라는 게 요즘 애들은 어릴 때 그렇게 뭔가 잘못 시작이 되면은 뭔가 그런 상황으로 갈 수도 있지 않을까 해서 꼭 여러분들이 다독여 주시고 응원해 주시는 게 정말 중요하다고 생각을 합니다. 그러면 다음 얘기해 볼게요. 뭐 그냥 저는 통계에 있는 거에 대해서 말하는 건데 이거는 확실하지 않은 건데 그럼 배변 훈련을 대소변을 가리는 데 있어서 네. 여아들이 네. 남자들보다 네. 남아들보다 네. 조금 더 빠르대요. 그거에 대해서는 혹시 동의하실 수가 있나요? 네. 어떤 이유에서죠? 저는 이거는 사실 통계고 평균이잖아요. 네네. 그래서 물론 개각각 다 다르겠지만 모든 부분에서 여아들이 조금씩 다 빠르다고. 그런 거예요? 예, 그게 꼭 배변이 아니더라도 뭐 제가 이제 남아잖아요. 그래서 뭐 데리고 나가서 뭐 하다 보면 이거 할 줄 알면은 여아들이 조금씩 다 빨라요. 약간 본능적으로 더 그런 청결이나 이런 거에 대한 게 조금 더 신경을 쓰는 약간 그런 유형인 건가? 엄마 아빠를 보면서. 아무래도 솔직히 문 PD님 저랑 같이 성인이잖아요. 네네네. 근데 제가 솔직히 많은 남자를 그렇게 만나보진 않았지만 주변에 남자들을 많이 보고 제 윗남자도 만나보고 하는데 남자들은 조금 더 이것도 통계적이에요. 네. 여자들보다 좀 단순하면서 조금 더 본능적인 게 있게 태어난 것 그럴 같아요. 수 있겠다. 그리고 그러니까 그런 부분인 것 같아요. 그러니까 사실 조금 더 여자가 섬세하고 좀 이렇게 네. 챙기는 이런 맛이 좀 있죠. 그리고 또 스스로를 어쨌든 챙기고. 이런 거 하면 좀 그렇지만 생식기의 외형상 사실 아까 말씀드렸다시피 여자분들은 이제 나이를 드셔서도 기저귀를 찰 수밖에 없는 출산을 하고 찰 수밖에 없는 그런 그 외형상 생김새상 그렇게 될 수밖에 없고 남자는 좀 거기에 대해서 아기를 좀 낳아야 되는 덜 할 수 있잖아요. 네네. 그리고 제 기억에는 저 어렸을 때는 아버님이나 이런 분들이 그냥 급할 때는 거리에서 그냥 그쵸. 네, 노상방뇨 좀 많이. 이렇게 요즘에 택시 운전사, 트럭 운전사 아저씨들 그거는 길에서 너무 싫어요. 그냥 제가 갈 그거 거라서. 한블리? 뭐죠? 그거 하여튼 그거 있잖아요. 차 막 그런 한블리 맞죠?
뭐예요 그게? 우버 같은 건가요? 아니 그거 TV 프로그램 있잖아요. 한문철. 한문철의 한문철 TV, TV. 예, 그거 보면은 트럭 아저씨들 이제 너무 맞지. 오랫동안 운전하시니까 그러니까- 문 열고 네. 그 자리에서 문 열고 어. 네, 여러분 이해는 가는데 그거 되게 경범죄예요. 네, 맞아요. 여러분, 그건 그러시면 안 돼요. 잡혀가. 네. 아니 잡혀가지 않다. 돈 내죠, 돈 네, 내죠. 그냥 정말 다른 시민분들이 네. 그냥 좋게 봐주고 그러는 거지 원래는 당연히 시민으로서 문화 시민으로서 하시면 안 되는 거예요. 고생하시는 거 술 먹고 알고. 길에서 사시는 분도 뭐 네. 남자들 있잖아요. 아, 근데 근데 진짜. 우리 어쩌다 이 얘기를 하고 있죠. 아, 예. 아니, 아무튼 그래서 남아가 조금 네네. 더 그런 부분에 있어서 네네네. 또 무심한 거에 대한 거는 저도 인정을 하는 부분이에요. 네. 저학년 때까지는 여자가 좀 빨라요, 뭐든지. 그러다가 어느 순간 동일해지거든요. 근데 그런 부분 때문에 아마 그렇지 않을까 그냥. 네. 좀 더 자세한 거는 의사 선생님 어느 누군가가 말씀해주세요. 가정의학과에서. 그래서 이런 배변 훈련 관련해 가지고 뭐 다른 중요한 얘기는 당연히 뭐 더 전문가 소아과 전문가분들도 계시고 많은 분들이 말하셨겠지만 저희가 정말로 팁을 드릴 수 있는 것 중에 뭐가 있을까 고민을 해봤어요. 그래서 이런 예를 들어서 포티 네. 같은 게 뭐 너무 잘 아시는 포티라서 저희가 네. 설명을 안 드려도 다 아실 거라고 생각을 네. 해요. 네. 그래서 정말 저희 직원 아이팜 제가 오래 있던 사람으로서 얘기를 해보자면은 어쨌든 아이가 배변 훈련을 하게 하려면은 이 친구가 흥미를 갖게 하고 네. 응원을 하게 재미를 갖게 만들어야지 네. 조금 더 그걸 쉽게 접할 수 있잖아요. 네. 그렇기 때문에 네. 저는 어머니들이나 아버님들이 네. 요 소변기 이 포티를 주문하셔서 왔을 때 네. 언박싱을 같이 하시면 좋을 것 같아요. 같이 하시면서 얘한테 이거는 네 거야. 어디 한번 우리가 한번 볼까 하면서 처음 시작부터 조립할 때까지 이 친구한테 이거는 너를 위한 선물이다 하면서 뭔가 그런 자립심을 길러주고 그런 부분에 대해서 시작부터 같이 하는 게 정말 좋을 것 같다는 팁을 드려요. 뭐 어떻게 사용하시고 하는 거는 너무 뻔하니까 사실 제가 설명 안 드리는데 어쨌든 우리도 뭔가 기다렸던 소품을 그러니까 기다렸던 택배? 선물을 받거나 이럴 선물? 때 네. 그 뜯는 즐거움이 있어요. 그쵸, 사실. 그쵸. 네. 그쵸. 그거부터 뭔가 이렇게 알려주시면서 그러면은 굉장히 본인의 이건 나를 위해 엄마 아빠가 준비를 했구나 하면서 네. 기뻐하면서 흥미를 가지고 또 아시다시피 뭐 이렇게 흥미를 가지실 요소가 너무 많이 있으니까 그런 부분에 대해서 아이가 어렵지 않게 접할 것 그거 같다는 알아요? 생각이 들어요. 제가 되게 놀란 부분인데 지금 말씀하신 부분에 되게 동의하는 게 이게 내 거고 내가 스스로 움직일 수 있는 거고 이게 나만의 것이라는 게 아이들한테 굉장히 소중한 그런 경험이라는 게 뭐냐면 네네. 이거 약간 다른 얘기일 수도 있지만 네네. 아이들이 야채나 파 이런 거 안 먹잖아요. 네. 안 좋아하거든요. 그러니까 잘 먹는 애들이 있는데 난 지금도 안 먹어. 근데 너무너무 놀란 게 아이가 요리를 자기가 직접 하잖아요. 저희 애가 파를 안 먹어요. 야채를 그냥 아예 파란 거 있으면 안 먹어요. 싫어할 수 질색팔색을 있죠. 하는데 네. 어느 날 뭐 이렇게 유튜브를 보고서 저한테 요리를 해준대요. 그래갖고 그 계란볶음밥을 해줬어요. 네네. 근데 거기다가 그 유튜브에 써 있었던 건 이제 파를 넣으라고. 그래서 자기가 슈퍼에 가서 우리 집 파가 없거든요. 네. 근데 파를 사왔어요. 아이가 직접. 그래서 뭐 재료를 다 사다 넣었더니 너무 맛있게 먹는 거예요. 그래서 제가 그때 처음 알았어요. 그리고 나중에 이런저런 TV 프로그램 이걸 보니까 정말 아이들이 안 먹더라도 자기가 요리에 가담을 하고 자기가 직접 요리를 하면 그 어떤 요리도 다 먹는다는 거예요. 약간 그런 데서 얘가 좀 자기가 직접 여기 원래 기저귀만 싸고 자기는 이렇게 그냥 서서도 쌌고 앉아서 쌌고 맞아요. 누워서도 쌌는데 갑자기 자기가 기저귀를 벗고 여기서 싼다는 그 두려움이 생길 수도 있잖아요. 그쵸. 낯설 수도 있잖아요. 근데 이게 완전히 내 거고 엄마 아빠랑 똑같이 행동하는 걸 또 좋아하잖아요. 그러니까 이게 똑같이 생겼잖아요. 또 엄마 아빠 거랑. 그래서 여기 앉아서 이게 완전히 내 거라고 했을 때 좀 더 망설임 없이 얘를 사용할 수 있겠다라는 생각이 갑자기 들었어요. 그러니까 뭐 정말 시작부터 아이팜 변기로 시작하는 거는 뭐 너무 강추하는 건데 방금 폴리랑 제가 말했듯이 본인 거라고 생각할 수 있게 엄마 아빠들이 조금 더 그런 같은 응원을 하셔도 이건 네 거야 너가 할 수 있어 이런 식으로 응원을 해주시면 너무 좋을 것 같고 그래서 조금 미리 사서 친해지는 시간을 좀 갖는 것도 맞아요. 바로 시작하는 것보다. 그래서 마지막으로 뭐 하자면은 이런 친구도 있습니다. 소변기 같은 경우도 약간 네. 따끈따끈한 신상인데 너무 사랑받고 있습니다. 얘 같은 경우도 이지주잉 투스텝 소변기라고 해가지고 이렇게 그냥 엄마 아빠랑 똑같은 것도 있지만 이렇게 벽에 붙여가지고 이렇게 귀엽게 오히려 애들이 더 다른 의미로 흥미를 붙일 수도 이거 약간 선인장 물주라는 약간 그런 의미에서 좀
선인장에 물 주러 가자. 약간 그래서 이게 물 주면 이 높이가 이렇게 조절해서 이렇게 올라간다는 약간 그런 건가요? 그거는 생각하지 못했는데 괜찮은 생각인 것 같아요. 아이들한테 생물학적인 약간 접근을 네. 가르치는 그러니까 것 두 같은데. 가지 포인트를 생각할 수 있어요. 저희가 인테리어 할 때 너무 다 깔끔하게 맞추는 집도 있고 네네. 조금 다양하게 소품의 재미를 넣는 그런 인테리어 두 가지가 약간 양분화돼서 하고 있잖아요. 근데 우리 집은 되게 깔끔하고 하얗고 딱 정돈되어 있고 나는 이런 성격이 하면은 이쪽으로 선택하시면 되겠고 우리 집은 약간 그 베스도 약간 타일도 되게 예쁜 색깔이고 네. 약간 오목조목하면서 약간 오브제 느낌의 무슨 소파라든가 뭐 테이블이라는 게 이래서 우리 집은 약간 독특한 집이야 하면은 저는 이런 제품 엄마들이 이렇게 개취로 맞아. 선택하실 수 있다. 정말 이거는 취향 차이니까 네네. 사실 두 개의 제품을 뭐 그냥 추천드리는 거 이외에도 많은 고객분들이 선택을 하시는 거니까 후회 안 하실 거예요. 그리고 하나는 이 아이는 조금 더 짧게 쓰고요. 네. 이 아이는 정말 오래 써요. 왜냐면은 남아 소변기 아이가 한 5살 정도 돼야지 그 성인 변기랑 약간 높이가 네네. 맞거든요. 네네. 그 전까지는 계속 쓰게 되어 있어서 이 소변기는 정말 오래 사니까 정말 신중한 선택. 네. 이런 애들은 여행 갈 때도 차 한 켠에 놨다가 그냥 뭐 이렇게 뭐 여행 이 정도 가볍고 네. 뭐 간단하니까. 그러면 뭐 네. 부담 없이 갈 수 있겠네요. 뭐 아니면 이것만 들고 가셔도 될 수도 있고. 네. 그러니까 여러분 뭐 아이팜 변기 말해 뭐 하나요? 자꾸 네. 말해 뭐 하면 약간 귀찮아라고 할 수 있는데 저는 마지막으로 한마디 드릴게요. 배변 훈련이라는 게 싸고 끝이 아니죠. 닦는 것까지 자기가 혼자 완벽하게 해야지 그게 완벽한 배변 훈련이라고 하더라고요. 기저귀를 떼고 단순히 여기다 싸는 게 끝이 아니라 우리 성인을 보면은 싸고 닦고 손까지 씻잖아요. 물론 그렇게까지 할 수 있는 아이팜 제품들이 너무 많으니까 그런 거는 한번 확인하시면 좋을 것 같은데 단순히 이 변기 쓰실 때 팁을 드리자면은 그냥 이렇게 싸고 끝나는 게 아니라 놀이로 생각하신다면 뒤에 휴지거리가 있거든요. 여기에 휴지를 놓으신 다음에 자, 손 닦아야지 여기 닦아야지 이런 것까지 원큐로 이렇게 그러니까 완벽하게 교육을 할 수 있는 제품이기 때문에 뭐 다시 말하지만 저희가 사지 말라고 하셔도 이미 아까 말했던 그 전쟁에서 살아남은 몇 안 되는 제품들 중에 하나이기 때문에 후회 안 하실 겁니다. 정말 하나도 그냥 허투루 만든 적이 없어요. 제가 보통은 이런 말씀 드리면 또 개발자들이 뭐라 할 수는 있지만 네. 저는 그런 마케팅 그 말들을 많이 하거든요. 네. 개발자는 영업을 배워야 되고 영업자들은 개발이나 디자인을 배워야 된다고 생각해요. 이 산업 디자인을 하는 상황에서는 제가 영업하는 출신이었는데 개발과 디자인까지 관여하게 된 이유가 뭐냐면 잘 못 만든 상품은 팔기가 너무 힘들어. 그렇죠. 그래서 제가 너무너무 팔기 힘든 상품을 하다 보니까 자꾸 제가 팔기 쉬우라고 관여하기 시작하다가 지금은 오히려 그쪽에 더 능통한 사람이 됐거든요. 그래서 제가 오죽 잘 팔고 싶었으면 만들었을까. 맞아. 정말 일이 쉽게 하려고. 아니 본능적으로 이렇게 판매하시는 분들은 딱 제품 보자마자 네. 이거 된다 안 된다는 거를 좀 네. 가다가 있더라고요. 예. 그리고 또 하나 있어요. 제가 라이브에서 직접 물건을 팔잖아요. 네. 제 얼굴을 내놓고 자신있게 목소리 크게 얘기할 수 있으려면 제품이 좋아야 돼요. 그럼. 네. 제 얼굴 다 팔렸잖아요. 그래서 저는 하나 만들 때 진짜 뭐 조금이라도 정말 용서를 안 해서 진짜 약간 제가 밖에서는 좀 허술한데 회사 내에서는 깐깐하다고 좀 소문이 나서 기분이 별로 안 좋습니다. 저 깐깐한 사람 아닙니다. 근데 어쨌든 제품은 그렇게 좀 진짜 고민해서 만든다는 거. 네. 네. 저희가 뭐 여러 가지 이슈가 있을 수도 있고 뭐 음식점이 뭐 서비스가 안 좋을 수도 있고 오픈 시간이 불분명할 수 있지만 맛이 좋으면 끝. 네. 그냥 음식점은 그냥 그게 본질인 것 맞아요. 같고 네. 제품을 판매하는 사람들 입장에서는 네. 제품이 제일 중요한 것 같아요. 혹시 부족한 부분이 있다면 또 사람이 실수하는 거니까 이렇게 의견을 남겨주시면 다 수정하고 고치도록 하겠습니다. 네. 여러분 이만 줄일 거고요. 네. 여러분 우리 아이팜 유아 변기와 함께 다시 말씀드리지만 아이들하고 어차피 행복하려고 모두가 살고 있는 거잖아요. 행복하게 아이를 키우면서 네. 또 이렇게 육아를 하시는 데 있어가지고 아이팜 제품들 변기 말고도 다른 재밌는 제품들 많고 저희가 이제 리뷰를 많이 했으니까 그런 거 한번 보시면서 꼭 저희 제품이 아니더라도 이 변기나 이런 거는 어디 가서든 어느 나라 어느 지역에 있어든 필수인
아이들을 위한 제품이니까 그렇게 행복한 멘트가 안 되냐, 가족들과 행복한 배변 훈련 되셨으면 좋겠습니다. 줄일 건데 아까 전쟁이라고 말씀하셨는데 이 전쟁통을 여태까지 이용하시면서 되게 그 전우들 되게 낙오된 막 이렇게 그러니까 막 나를 따라했는데 못 따라간 전우들 있잖아요. 많습니다. 그분들한테 그냥 기념상 한마디 하시죠. 새해인데 오랜만에. 아, 네. 죽어서 말 못하나? 못 듣나? 어딘가 살아있을 우리 전우들, 저와 함께하는 동안 제가 너무 힘들게 해서 죄송합니다. 늘 감사하죠. 정말 고생 많이 한 분들도 있고. 네네. 저는 병을 얻었습니다. 병 얻기 전에 나가서 다행입니다. 네, 여러분 그렇게 만든 우리가 전쟁통에서 만든 병기입니다. 많이 사랑해 주시고 행복한 배변 훈련 되세요. 이만 마칠게요.